ฝนรินแล้วนะ หวัดดีครับ หวัดดียามเช้า ตื่นมาเช้านี้ฝนรินอีกแล้ว ฝนตกดีขนาดครับปีนี้ ตกทุกวัน ตกทุกวัน ทุกวัน ทุกวัน โอ้ ดอกแคเนาะ นึ่งใส่ปลาเนาะ นึ่งใส่ปลาคงจะแซ่บ มาแล้ว ขอบแคบ ขอบแคบมาละ ตื่นมาก็เจอกับสายฝน กำลังงามผักแพว พริกกำลังออกดอก ดอกบวบพี่น้อง ยอดกล้วยกำลังออก อ่อมใส่กบ คือสิแซ่บ บรรยากาศหลังบ้านพี่น้อง สายฝนโปรยปราย ฟังเสียงไก่ฮ้อง ไก่ขัน มืดตึ๊บมาเลย อุ้ย อุ้ย อย่านะ แมงภู่ แมงภู่ แมลงภู่ โอ้ ไก่ตัวนี้ขันดีขนาด อันดับแรกก็แปรงฟันก่อนตั๊วเนาะพี่น้องเนาะ ตื่นมาพระตีระฆัง มองมอง เด้อ เด้อ ทำบุญเด้อ ตื่นเช้ามา เราก็พากันล้างหน้าแปรงฟัน แล้วไม่ทันไรก็ไปทำอาหารกิน โอ้ ไอ้ที่เหลียวเห็นน่ะคือยอดติ้วเด้อพี่น้อง ยอดติ้วส้มนะ แกงใส่ปลาค่อคือสิแซ่บไปว่าเนาะ ขอบคุณสำหรับการรับชมครับผม สำหรับคลิปนี้ก็แวะมาทักทายกันยามเช้านะครับเนาะ ขอบคุณหลายๆ ครับผม